ขอทักทาย เจริญพร สวัสดี สบายดี พ่อแม่พี่ๆ ทุกท่านทุกคนที่กำลังติดตามรับชมคลิปช่องยูทูบคนต่างถิ่นสตูดิโอนะครับ ขอทักทาย สวัสดี จั่งใดเนาะ สบายดีบ่ หลังสงกรานต์เนาะ ยมพ่อยมแม่ มื้อนี้หลวงพี่จะมาคุยกับตาเนาะ นี่เป็นตา ตาชื่ออะไร ตาชื่อบุญมา ตามาบ่ บุญมา ตามา ปีนี้อายุเท่าไหร่แล้วจ๊ะ อายุ 77 เป็นคน เป็นคนขอนแก่น ขอนแก่นเนาะ บ้านท่าหิน ปีนี้ 77 แล้วบ่ 77 มันเป็นเจ้าหน้าที่หรือว่า ที่พายเรือ เวลามีงานมีหยังเนาะ มีทำความสะอาดวัดทุกเช้า วัดตอนเช้า ตอนเช้าเพิ่นมากวาด ทุกอย่าง ทำความสะอาดวัด ตามา แต่ก่อนนี่เฮ็ดเวียกหยัง แต่ก่อน แต่ก่อนนี่เฮ็ดไร่เฮ็ดนา เฮ็ดไร่เฮ็ดนา ทำไร่ทำนา ทุกอย่างนั่นแหละ ตอนน้อยนี่ ตอนน้อย สมัยเป็นหนุ่มเป็นหยังนี่เฮ็ดงานหรือว่าได้เรียนหนังสือบ่ บ่ได้เรียนหนังสือ เรียนจบ ป.4 อ๋อ จบ ป.4 เนาะ ป.4 บ้านเกิดอยู่ป่ายืน อำเภอป่ายืน อ๋อ อยู่ขอนแก่นนี่บ่ อยู่ขอนแก่น อำเภอป่ายืน บ้านเกิด ตอนนี้ก็คือเฮ็ดเวียกหนักบ่ได้เนาะ อันโยม เพราะว่าเพิ่นก็อายุหลายแล้ว ตาเพิ่น 77 ปีแล้วเนาะ 77 ปีแล้ว แต่ว่าเพิ่นยังแข็งแรงอยู่เด้ แต่ว่าอายุเพิ่นหลายแล้ว อายุหลายแต่ว่าแข็งแรงอยู่ แข็งแรงในที่นี้ก็คือการที่เฮารักษาสุขภาพ บ่ว่าจะเป็นการเฮ็ดเวียกเฮ็ดงานนี่ ก็ถามว่าเป็นงานหนักก็บ่แม่นนะ มันเป็นงานที่เบาเนาะ แต่ว่ามันเอ็กเซอร์ไซส์ไปในตัวเลยเนาะ มันเป็นการเอ็กเซอร์ไซส์เข้าไปในตัวนี่ก็ ไปเรื่อยๆ นะ ว่าตานี่เพิ่นเฮ็ดงานซอยวัด บ่ว่าจะเป็นตักขยะตักขี้อะไรนะ กวาดใบไม้ เพราะว่าวัดมันเป็นมีแต่ต้นไม้เนาะ ต้องได้กวาดทุกเช้า ตาก็เลย ตามาอยู่ มาวัด มาเฮ็ดงาน มาช่วยงานอยู่วัดนี่เพิ่น มากวาดตากทุกวันทุกวัน มาถึงได้จักปีแล้ว โอ้ 7-8 ปีแล้ว แต่ก่อนน้ำท่วม อ๋อ แสดงว่าหลังจากที่ไปไร่ไปนาบ่ได้เนาะ ไปได้อยู่ เฮ็ดไร่นา ตอนนี้ยังไปได้อยู่บ่ เฮ็ดอยู่บ่ ไปเฮ็ดอยู่ เฮ็ดฮั้วเฮ็ดสวนไร่นา ไปทุกวันไปนา อ๋อ เอ้า เจ้าคือไปนาได้เฉยเนาะ ไป 77 ปี ตอนเด็กนี่ไป นาเจ้าอยู่ไส นาเจ้าอยู่ไส นาก็บ่อยู่ไกล เดินไปเอาบ่ บ่ ขี่มอเตอร์ไซค์นี่ อ๋อ ขี่มอเตอร์ไซค์เป็นอยู่ ธรรมดา แข็งแรงอยู่ 6 กิโลเป็นต่อไปนาต่อไป จะ ไปนู่นเป็น ก็โอเคอยู่เนาะ อยู่คนเดียวบ่ตา ฮะ บ่ อยู่กับ มีลูกมีหลาน ลูกคนหนึ่ง อ้ายประสาทอยู่นี่แหละ อ้ายประสาทเพิ่นไปได้มานี่ กับยาย ยาย ลูกคนหนึ่งเขาก็ไปทำงาน อ้ายจบวิศวะแล้ว ตาเคยไปลาวบ่ตา บ่เคยไป ไปฮอดแต่ ฮอดแต่ไส แต่หนองคาย อ๋อ ฮอดแต่หนองคาย แต่หนองคายไปเที่ยว บ่เคยไปลาวเที่ยว ตามา 77 ปี 77 ปี มื้อนี้เฮ็ดหยังมื้อนี้นะ มื้อนี้พายเรือ อ๋อ พายเรือ มาพายเรือ สามสี่เที่ยวแล้ว พายเรือก็คือ เอา เพิ่นบ่ได้มาสูบเนาะ อ๋อ อ๋อ มันเป็นจั่งซี้เนาะ มันเป็นลอยอังคารนะ โยมพ่อโยมแม่ อยู่วัดนี่เพิ่นจะโยมทางหลายบ้านแล้วเนาะ ทางบ้านอื่น ทางอำเภออื่น อำเภออื่น ในขอนแก่นนี่เนาะ เมือง เมืองอื่นก็มา เพิ่นมาส่งกระดูกเนาะ ลอยกระดูก เรียกว่าลอยอังคาร ถ้าคนบ่เข้าใจก็คือรอยกระดูกเนาะ รอยกระดูก คิดแทบทุกมื้อละ มื้อน้อยมื้อหลาย กินข้าวอยู่วัดบ่ กินข้าวอยู่บ้าน เฮ็ดงานอยู่วัด กินข้าวอยู่บ้าน เฮ็ดงานอยู่วัด กินข้าวอยู่บ้าน นั่นก็เป็นตานะ ตาคนเฮ็ดงาน เพิ่นกำลังพากินข้าวเช้าบ่หั่นน่ะ กินแล้ว จะกินข้าวเช้าแล้วบ่ กินแล้ว อ๋อ เดี๋ยวมื้อนี้จะเป็น หม่อมพยายามอยากถ่ายคลิปเอาไว้กับผู้เฒ่าเนาะ ครับ เพราะว่าผู้เฒ่านี่มันจะว่าจั่งใด แม้แต่เฮาก็บ่แน่นอนชีวิตนี้นะ ก็หม่อมเป็นคนมักคุย มักฟังผู้เฒ่าเนาะ หลวงพี่นะ เป็นคนมักฟังผู้เฒ่าเว้า ผู้เฒ่าลมกัน มักไปฟังเลย มักไปถาม สมัยก่อนนี่ กะเคยได้ยินบ่ว่ามีสงคราม มีอันนั้นน่ะ อันตาเกิดทันบ่ สงคราม แบบมีสงคราม มี ครั้งที่สองสิ เขายิงแบบเสียงปืนจังซี้ บ่ได้ยินจักเทื่อ บ่มีแล้วเนาะ ตา บ่ ตอน บ่มี ตาสมัยเป็นหนุ่ม แถวเฮาบ่มีดอก อยู่ไกลอยู่ ไกลชายแดนอยู่ อยู่แถวอุบล อุบล ศรีสะเกษ ไกลอยู่ 100 กิโลอยู่ อันหม่อมสิกลับบ้านเนาะ จ้ะ กลับบ้าน สิกลับบ้านประมาณที่ 20 กว่าเนี่ย 26 20 กว่า สิกลับไปยามพ่อยามแม่ทาง ไปอยู่โดนนะ ไปอยู่โดนไปเลยจักมื้อ ไปอยู่จักมื้อจังสิมา ก็สิไปยาวจักหน่อย เพราะว่า ยาวจักหน่อย ไปเฮ็ดงานเนี่ย ไปเฮ็ดอันเนี้ย กิจกรรมเนี่ย กิจกรรมมีโปรแกรมจะเฮ็ด ไปเรียนหนังสือเพิ่มเนี่ย ไปฝึกภาษา กะอย่างที่พ่อแม่พี่ๆเห็นเนาะ เพราะว่าทางหลวงพระบางนี่มันจะมีแขก มีชาวต่างชาติ มีฝรั่งเนาะ มีฝรั่งหลายเด้ ฝรั่ง คนจีน คนไทย คนไทยก็หลาย เพิ่นมา อยู่เที่ยว เพิ่นไปพัก ไปเที่ยว พักผ่อน เที่ยว โยมพ่อโยมแม่ฝั่งไทยเพิ่นจะไปเที่ยวดีๆ เพราะว่าไปสบายอยู่ มีรถไฟความเร็ว ลาวก็ใช่ แล้ว แต่เวลาหม่อมไปใส่บาตรนี่เห็นแต่คนไทยเลย เขาใส่บาตรตอนเช้าเนี่ยแถว เจ้าคนไทยที่ แถวหน้าวัดแสนเนาะโยม หน้าวัดแสนกับหน้าโรงเรียนหลวงประถมหลวงพระบาง ถ้าโยมพี่โยมพ่อโยมแม่ท่านใดเนาะ พี่ๆอ้ายๆเอื้อยๆนะ ท่านใดเคยไปใส่บาตรก็น่าจะฮู้ วัดแสน วัดเชียงทองเนาะ แถวในตัวเมืองนี่ เพราะว่าหยัง เวลาหม่อมไปบิณฑบาตแต่เช้า แต่ละเช้าเนี่ยจะเห็นโยมพ่อโยมแม่ คนไทยทางเก่ง คนไทยเขาจะเว้าภาษาไทยเนี่ย เขาจะฮู้เลย อยู่ บ่ มันก็ เขาก็แต่งตัวคล้ายๆคือคนลาวคือกัน แต่ว่าเวลาเขาไปเบิ่ง เวลาย่างไปปุ๊บเนาะ แต่เขาก็สิคุยกันจังซี่ เขาก็สิ โอ้ ฟังเสียง โยมคนไทยเพิ่นก็มาเนาะ ฟังเสียงเพิ่นเว้าติ เพิ่นเว้ากัน แม่น คุยกัน เพิ่นคุยกัน เพิ่นก็ มันก็บ่ต่างกันดอกภาษาเนาะ แล้วหม่อมกับ มันมีเทื่อหนึ่งนะ ประมาณตอนหม่อมเรียน ม.6 อยู่ลาวนะ อันโยมพ่อเนาะ คนไทยนะ เพิ่นใส่ เพิ่นใส่อันเป็นแบงค์ร้อย แบงค์ 500 เพิ่นเด้ ใส่ โอ้ หลายเด้เพิ่นใส่ เพิ่นคือสิเป็นคนมีจิตเมตตา มีศรัทธา เพิ่นน่าจะเป็นคนเฮ็ดบุญนี่แหละ คนทำบุญดี แบงค์ร้อยเทียบกับเงินลาวหลายปานใด ถ้า 100 นี่ 60 พันเลย 60 พัน เนี่ย คันถ้า 500 นี่ก็สิ 300,000 เด้ครับ โอ้ 500 300,000 1,000 600,000 ครับ 600,000 กีบ ช่วงนี้ก็หลังจากแล้วกิจกรรมเนาะ ก็หม่อมก็สิรอจักหน่อยเนาะ รอให้มันถึงประมาณสัก 20 เพราะว่าจะกลับบ้านเนาะ จะกลับบ้านไปอยู่ดน ก็อาศัยช่วงเวลานี่ก็ถ่ายคลิปเนาะ มีโอกาสมีเวลาก็ถ่ายคลิป อยู่กับตาตานี่แหละ ตาตาท่าน เอาหมายเลขโทรไปนำเด้อ โทรหา ได้ ได้ ตา ผมมีเฟซตาอยู่เด้ ฮะ จะบ่เห็นออนจักเทื่อเฟซเจ้านะ แล้วหม่อมก็บ่มีหยัง หม่อมก็เล่าให้ฟังว่าสิกลับบ้านประมาณวันที่ 20 กว่า กลับจากขอนแก่นไปลงที่นครหลวงเวียงจันทน์ ก็ใช้เวลา 3 ชั่วโมงเนาะ โอ้ ฮอดพุ้น เออ 3 ชั่วโมงฮอดเวียงจันทน์ ฮอดหนองคาย ฮอดเวียงจันทน์ 3 ชั่วโมง โอ้ ฮอดด่านเลย ด่านหนองคาย ด่านลาวไทยเลย แล้วก็นั่งรถเข้าไปในตัวเมืองเลย ไปสถานีรถไฟก็ประมาณ 30 นาที ครึ่งชั่วโมง จากสถานีรถไฟเวียงจันทน์ไปหลวงพระบาง ใช้เวลา 3 ชั่วโมงเด้อ ยามพ่อยามแม่ โอ้ 3 ชั่วโมง ขี่รถไฟไป เออ ขี่รถไฟกลับบ้าน เอาง่ายๆ ก็คือคันถ้าเราจะกลับด่วน มื้อหนึ่งฮอดบ้านเลย จากแต่ก่อนเนาะ ยามพ่อยามแม่ จากแต่ก่อนนี่จะคล้ายๆ คือนั่งรถบัสแม่นบ่ รถประจำทางนี่ประมาณ 7 ชั่วโมงนะ โอ้ แม่น คล้ายๆ ไปกรุงเทพฯ ส่ำไปกรุงเทพฯ เพราะว่าหยัง หนทางมันโค้งเนาะ มันบ่ค่อยอันนั้นปานใด แต่ว่าบัดที่นี่มันมีรถไฟแล้ว มันก็เลยค่อนข้างที่ ใช้คำว่าสะดวกขึ้นแน่ ไปไสมาไสก็เร็วนิดนึงนะ ประหยัดเวลา เห็นอยู่สะพานข้ามนั่น แต่ว่าค่าตั๋วนี่ ข้ามโขง 500 พุ้นเด้ ค่าตั๋ว แม่น 500 พุ้นเด้ จากนครหลวง จากเวียงจันทน์ไปหลวงพระบาง ส่วน EP นี้หรือว่าคลิปนี้ก็คือสิบ่มีหยังหลายเนาะ ก็มาถ่ายคลิปกับตามาเนาะ ตามา โอ้ เพิ่นอายุหลายแล้ว 77 ปี ปีนี้บ่ อยู่ดีมีแฮงเด้อ สงกรานต์ละ ปีใหม่ละ จะมีสุขภาพร่างกายได้แข็งแรง มีหยังสิเว้าบ่ตา บ่ บ่มีแล้วเนาะ บ่ ถามได้ก่อน ก็ขอขอบคุณเนาะ พี่ๆ อ้ายๆ พ่อโยมแม่ที่รับชมฮอดตอนนี้นะ ก็ เอามารับอัน ขอนั่นอำนวยอวยพรใส่ให้ทุกท่าน ทุกคนที่รับชมอยู่ตอนนี้ ขอจงมีแต่สุขภาพร่างกายแข็งแรง มีอายุวรรณะสุขังพละ ปราศจากโรคภัยไข้เจ็บ ไปทางใดเดินมาไสก็ขอให้ปราศจากอันตรายทั้งปวงเนาะ ขอให้ปราศจากโรคภัยไข้เจ็บ ขอให้มีแต่ความสุขความเจริญในหน้าที่การงาน ประสบความสำเร็จในหน้าที่การงานทุกท่านทุกคน ขอเจริญพร